ติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋าน าน ธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมา ใจ้กั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจียเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ราชา สุทธะกัมมาติ อิตัง สัทธา กิจจากู อกิจจากูตะ ปัปปะเต วิหะรันโต เตวะทัตตัง อารัมภะกะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างใจ๋บานจมจื้นปีติตื่นยินดี ศรัทธามีบ่ผ่อนได้จากบ่อนเฮือนตน เตียวเดินเตียวหนจอมหมู่สู่อาราม ตั้งจิเตียนต๋ามธูปไต้ ถวายดอกไม้ดวงดี อัญจุลีก้มเกล้าไหว้แก้วเจ้าสามประก๋าน แล้วสมาทานโกดแขวดฮับศีลห้าศีลแปดกับต๋น เปื้อหื้อกุศลหลายสิ่ง ก๋องบุญยิ่งนานา หื้อถมหนาปานปอ จิ่งฟังต่อตวยไป เป๋นปัจจัยส่งยู้หื้อได้อยู่เจยบาน เป๋นดั่งยานใหญ่กว้าง ปาข้ามต้าตางสากร ดับอาวรณ์โศกเศร้า บ่แก่เฒ่าชรา จุ่งอดสาฟังที จักกล่าวจี๊แนวใย ลำดับไปแต่ต้น ติดสืบสนเถิงปาย หื้อต้านตังหลายจุผู้ได้พร่ำฮู้บัดเดี่ยวนี้แลนา เอกัง สะมะยัง ยังมีกาละคาบนึ่งใส พระตี้ไหว้ยอดสัพพัญญู ต๋นเป๋นครูแก่โลก หื้อหายโศกหมองผ่าน ผงสำราญยังจอดอยู่บนยอดดอยงาม อันมีนามแต่ไท้ว่าดอยใหญ่กิจจกูฏะปะปะตา ใก้ปาลาเมืองใหญ่แห่งต้าวไท้ปิมพิสาร พระจินมารยอดซอย ผารภถ้อยกำจ๋าแห่งภิกขุสังฆามวลหมู่ อันมากล่าวอู้จอมกั๋น สืบติดวันต่อถอยเถิงเตวทัตนาถอยตะปาลา ภะคะวา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ จึงจักจาดกจันทกุมารจาติเก่ามาบอกเล่าเตสนาแลนา กิระดังเฮาจักฮู้มานิสัยปาง เมื่อพระตี้ไหว้ทรงญาณผงสำราญยังจอดอยู่บนยอดดอยผา จื้อกิจจกุฏิปะปะตานั้นเล่า อันว่าเจ้าภิกขุตังหลาย อันนั่งใหญ่ใหญ่มวลหมู่พร้อมนาอยู่โรงธรรม ก็ไขกำต่อถอยเถิงเตวทัตถอยปาลา ว่าอาวุโส ดูราต้านตังหลายเหย มวลหมู่ดังเฮาได้ฮู้และหัน คือว่าคนใค่ปันกล่าวจี๊ เฮาได้หันทีกับต๋า อันว่าต้านเตวทัตนั้นนา มักบาปบ่สุภาพต๋ามธรรม ได้กระตำห้าวหาญปองอาฆาตราวี ยังพระมุนีตี้ไหว้บ่กึ๊ดไขว้อบาย แม้นเป๋นสายเจื๊อจาติเจ้า สืบแต่เก๊าเดิมอ่อน คือเป๋นลูกเต้าผู้ทอนสุปาพุทธราชเจ้าผาสาทเตวตหราชธานี เป๋นปี้นางสมศรียศใหญ่ คือนางนาฏไทยยโสธรา มีสองต๋าดั่งบอด บ่แจ้งสอดหันหน ได้เอาต๋นออกบวชแล้วลวดเนรคุณ ตัณหาหนุนเตื่อมแทง ได้แสงแต่งอุบาย มีมากมายบ่น้อย เปื้อฆ่าพระยอดสอยสัพพัญญู คือหื้อพวกธนูใจ๋กล้าไปผกท้ากองตาง เปื้อดาตางยิงใส่ยังพระตี้ไหว้ทะลงญาณ หื้อหน่อผู้บานชาตาสัตตุราชป๋องจ๊างห้าวหาญ ตนาราคิรีตั๋วงามดีใจ๋กล้า เปื้อไล่ฆ่ายอดขุนธรรม ก๋านบ่สมกำมักใฝ่ มันขึ้นดอยใหญ่กิจจกูฏะ ปัปปะเต ยามนั้นพระพุทธาตี้ไหว้มารอดไกลตี๋นดอย มันแลกอยสันผ่อตัดตี้หม้อกองต๋า ก็กลิ้งหินผาก้อนใหญ่ลงมาใส่สับปัน แม้นตั๋วมันนั้นเล่าจักเยียะหลายเผ่าหลายประก๋าน พระจินมารต๋นสักสวาทก็บ่เจ็บบาดในต๋น ตุ๊กข์กังวลมากน้อยบ่จ่องหอยตวยมา เต้าขุนนาแผ่กว้างบ่เว้นห่างยามใด ส่วนเตวทัตใจ๋บาปเศร้าใคร่เป๋นพระพุทธเจ้าแตนองค์ ใจ๋ลำลงใบ้บอดตกอยู่ใต้ตัณหา มีสองต๋าดั่งบอด บ่กึ๊ดฮอดหันกุณปางไปลุนเมื่อซ้อย เตวทัตถอยอาธรรมได้กระตำกรรมหยาบอันเป๋นบาปนำหน้า คือได้สะจ๋าสนส่อออกปากล่ออุบาย หื้อสังฆะหลายมวลมากได้แตกจากเสียกั๋น ปันตั๋วมันนั้นเล่าได้ปาภิกขุหนุ่มเฒ่าตังหลาย จัดนับหมายบ่น้อยได้ 500 เป๋นตรา อันพงมาบวชใหม่ไปฮู้ไขว้กองดี ได้หลีกหนีจากหมู่ไปจอดอยู่เมืองไกล บ่นานเต้าใดแต๊ไส้ บาปมาไล่ต่อปาน คือเปียธิหารมาต้องในแห่งห้องกายา จักเตียวไปมาก็ลำบาก ลุกนั่งยากเหลือหลาย มันกฎหมายฮู้ได้ว่าธิเปียใหญ่มาปาน บ่ปอนานเนิ่นจา เตี้ยงจักความหน้าบ่สงสัย มันมีใจ๋กึ๊ดฮอดเถิงพระเจ้ายอดสัพพัญญู ว่าใคร่ไปจู๋ตี้ไกล นบกราบไหว้ปาตา ขอขมาลดโต้ษอันฮ้ายโหดทารุณ ก็หื้อปริวารต๋นมวลหมู่หามมาสู่เจตวันอาราม ลำดับต๋ามตางไต่ นับอันได้หลายวัน จึ่งปากั๋นมารอดเถิงตี้จอดโบกขรณีอันงามดีใหญ่กว้าง ตี้จิ่มข้างเจตวันอาราม น้ำใสงามดั่งแก้ว ผ่อลงแล้วหันทรายดอกบัวยายหลายส่ำ มีพร้อมพร่ำหลายสี คันธะดีรสเร้าหอมตั๋วเต้า อานามินเผิ้งมาเป๋นหมู่ ต๋อมดอกอยู่สะสน เตวทัตต๋นมักบาป ยินใคร่อาบขัดสี ยังก๋ายะอินทรีย์ตั๋วเก่า หื้อหายหม่นเศร้ามูลมลทิน จึ่งยกสองตี๋นกล้าพราก หย่อนลงจากจองนอน ย่ำตี๋นดอนต่ำใต้ ยังบ่ตันได้ผายผัน คือบ่ตันย้ายบาท บาปฮาวหาดตวยมา แผ่นดินนาอดบ่ได้ ยะจ้องไว้เป๋นเหว เตวทัตตกลงเหลว ไว้ว่องรอดแห่งห้องมหาอเวจี ย้อนใจ๋กาลีฮึกหยาบ ปองขนาพระสัพพัญญูนั้นแลนา สัทธา เตสัง กะถัง สุตวา สัทธา อันว่าพระสัพพัญญู ต๋นเลิศแล้วนั่งแต้นแก้วผาบมวลมาร ทรงโสตญาณผาเสริฐ หูติ๊บเลิศเจียงจิน ย่อมได้ยินกำกล่าว บ่ฮู้ว่าอยู่ดาวแดนใด แม้นอยู่แดนไก๋ขอบฟ้า หรืออยู่ป่าดงดำ กั๋นไขกำตันตอบบทบาทข้อปัญหา ควรเตสนากล่าวจี๊ หื้อแจ้งถี่ยาวไป พระจอมไตรปิ่นเกล้า คือพระพุทธเจ้ายอดมุนินทร์ ย่อมได้ยินเสียงไขว้ดังอยู่ไก๋กองต๋า เหตุนั้นนา พระพุทธเจ้าต๋นเป๋นเก๊าอาจ๋ารย์ พงศ์สำราญยังหย่อนอยู่ในบ่อนกันทกุฎี โสตญาณมีเป่งปอย ก็ได้ยินถ้อยกำจ๋า อันภิกขุนำหน้ามวลหมู่กล่าวอู้อยู่ในโรงธรรม พระองค์คำเป๋นเจ้าหันเงื่อนเก๊าเตสนา จึ่งเสด็จลีลากล้าพรากออกไปจากกันทกุฎี ดังราชสีห์ตั๋วองอาจ ยกย้ายบาทลีลาจากคูหาธรรมใหญ่ เปื้อสอดป่าไม้ดงไพร กันเสด็จไปรอดแล้วก็นั่งแต้นแก้วอาสนะ ยามนั้นนาภิกขุสังฆาหนุ่มเฒ่า หันพระพุทธเจ้ายอดทศพล ปรากฏต๋นต่อหน้า บ่ได้จ๋าสัพพัน ก็ปากั๋นสะหลังหยุดหยอบยั้งกำจ๋า ต่างก็มายอมือสาขาบไหว้ ถ้วนครบไขว้สามหน ฮับปากต๋นจุผู้นั่งดักอยู่ได้ ยามเมื่อนั้นพระบุญปายเป๋นเจ้า จึ่งแสงเล่าจะถาม ด้วยกำงามอ่อนอ้อย ฟังจื้นจ้อยวอนหู ว่า ภิกขเว ดูราภิกขุตังหลายเหย มวลหมู่อันนั่งอยู่ใหญ่ใหญ่ ต้านตังหลายหนุ่มเฒ่า ได้ตานเล่าสังจา หันเฮามาอยู่ไก๋ลวด ย่างไว้ก๋างหน หาหันปากต๋นจุผู้ ฮับปากต๋นจุผู้ บ่กล่าวอู้ยาวไปนั้นจา ตี้นั้นเจ้าภิกขุต๋นองอาจจบฉลาดโดยโวหาร ก็นมัสก๋านก้มเกล้าบอกพระเป๋นเจ้า ต๋ามมีพระมุนีต๋นผ่านแผ้ว จึงไขขะอุบแก้วเตสนาว่า ดูราภิกขุตังหลายเหย มวลมากอันมาใคร่ป๊นจากสงสาร อันว่าเตวทัตหาญมักบาปปองขนาบตั๋วเฮา ใจ๋กว้างเมาห้าวหาญ โดยอำนาจตัณหาแผ่นดินนาอดบ่ได้ เยียะจ้องไว้เป๋นฮู ตกลงจู๋ไว้ว่อง ลงลอดต๊องมหาอเวจี เสวยตุ๊กข์ขีลำตี้ บ่ใจ้จาตินี้บัดเดี่ยว เมื่อเฮาเตียวโลกกว้างพง ก็สร้างสมปาน เกิดเป๋นจันทกุมารหนุ่มเนา เจื้อจ้าเจ้าทรงเมือง ยะสะเรืองแผ่กว้าง ไพร่น้อยอ้างยอกุล เตวทัตเป๋นขุนยศใหญ่ บ่ตวยไต่ต๋ามธรรม ได้ไขกำจุล่อยังเต๊าต๋นป้อราจา มีต่างๆ นานา มีหลายอย่างหลายประก๋าน เปื้อหื้อพระผู้บานเจ้าหน่อฟ้า ได้ค้ำค่าตั๋วเฮา บาปบ่เบาจ่องก้อง จักลงห้องอเวจีแลนา พระมุนีต๋นผ่านแผ้วกล่าวเต้านี้แล้ว ลวดบ่เจียรจา ตี้นั้นนา เจ้าภิกขุต๋นฉลาด ก็อภิวาทนมัสก๋าน ว่าข้าแด่จินมารเป๋นเจ้า อันว่าจาติเก่าปางหลัง ผู้ข้ายังไปแจ้งขอ พระกล่าวแทงยาวไป แด่เต๊อะ เมื่อนั้นพระสัพพัญญูพุทธเจ้าจักจักจาติเก่าเดิมอ่อน มาเตสนาสอนกล่าวจี้หื้อแจ้งถี่ต๋ามราย หื้อภิกขุหลายน้อยใหญ่ได้ฮู้แจ้งไขว้ยาวไป จึงจักไขโอวาทโดยบทบาทบาลี ว่า อะตีเต กิระ ภิกขเว ปาราณสียัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย ผู้ขงขวายใค่พรากป๊นเสียจากสงสาร แต่เมินนานเนิ่นจา นครใหญ่ปาราณสี จื้อว่าบุพพวดี ว่าอันติดสืบมันเป๋นหมาย เมืองกว้างหลายแต๊ใส่ จุมไพร่ไตคนใน สุขบานใจ๋ลำยิ่ง มีจุสิ่งจุประก๋าน พระผู้บานเจ้าจ๊าง มีจื้ออ้างว่าเอกราชา เป๋นราชบุตรายศใหญ่ แห่งเต้าไท้วสวัสดี เสวยปุรีแตนป้อ สืบสร้างต่อราชวงศา อันว่าพญาเอกราชนั่งผาสาทเสวยศรี ในบุพพวดีเมืองใหญ่ แตนป้อไท้ผู้บาน มีนางนงคราญงามอาจ จื้อนาถ จื้อว่านา จื้อนางน้อยนาถโคตมี เป๋นราชเตวีแนบข้างฮ่วม ก่อสร้างเวียงใจ๋ จุมคนในไพร่น้อย ต่างจื้นจ้อยเจยบาน สุขสำราญตั๋วดาวไขว้เขตเต้าราชธานีก็มีหั้นแลนา ตะโต ปะทายะแรกแต่นั้นไป ไปนา บ่เนิ่นจ๊าเหิงนานหนอ โพธิญาณต๋นสักสวาทได้กล้ากราดถอยหนจากเมืองบนจั๊นฟ้า คงแหล่งลาตุสิดา เอาต๋นมาบังเกิดในต๊องผู้ผาเสริฐโคตมีราชเตวี ยศยาวแห่งต้านเต้าเอกราชา 10 เดือนมาไขว้จอดนางแก้วยอดสมสรีราชเตวี ยศใหญ่ก็ผาสุดได้บุตตามีลักษณะ ผาเสริฐงามล้ำเลิศเปิงแปง ป้อแม่แฝงใฝ่ฮอยฮักลูกอ่อนน้อยเหลือใจ๋ กั๋นวันยามใจ๋มาฮอดก็มา ใส่จื้อยอดบุตตาต๋ามโบราณมาแต่ก่อนว่าเจ้าน้อยอ่อนจันทกุมาร เป๋นน้ำขานเก่าคือ สืบแต่เจื้อหน่อเดิมอ่อน อันว่าหน่อผู้ท่อนอ่อนน้อย คือเจ้ายอดซอยจันทกุมาร ก็จ๋ำเริญบานจะใจ๋ บ่เมื่อยไข้หนาวใน โรคาภัยพยาธิบ่มาต้องปาดอินทรีย์ วันเดือนปี๋ปันจอด 2 ปี๋รอดเติงตัน นางจอมขวัญแม่ไท้ก็ซ้ำผาสุดได้บุตตา ติดตวยมาแถมเล่า เป๋นน้องแห่งเจ้าบุญมี เจ้าปุรีต๋นป้อ จิ่งใส่จื้อหน่อสายใจ๋ เป๋นน้ำใจ๋จื้อโจค ต๋ามหนโลกโบราณว่าสุริยะกุมาร ว่าอั้นเป๋นจื้อมันจ๋ำหมายติดสืบสาย จาติเจื้อแต่เก่าเกื้อโบราณ กั๋นสุริยะกุมารขึ้นใหญ่ เตียวย่างได้ไปมาราชญายศใหญ่ ก็ซ้ำผาสุดได้บุตรี ชมวรรณดีบ่น้อย เป๋นลูกซอยสุดป๋าย เต้าบุญผายต๋นป้อ จิ่งใส่จื้อลูกน้อยหน่อนารี ต๋ามประเวณีแต่ก่อนว่านางน้อยอ่อนเสลา ว่าอั้นก็มีวันนั้นหั้นแลนา โสภิโข ปะนะเอกราชา ส่วนพญาเอกราชเจ้าผาสาทบุปผาวดี มีราชเตวีป้างสายฮ่วมซ้อนใต้อัคจายา มีราชบุตราฮ่วมต้องสองปี้น้องจอมกั๋น คนนึ่งเจ้าหอจันทร์ป้อไท้ ใส่จื้อไว้ว่าภัททเสน บ่ฮู้หนาวเย็นเมื่อยไข้ บ่ฮู้ฮ้องไห้เววา คนถัดมานั้นเล่า จื้อว่าเจ้าสุรกุมาร หน่อปูบานต๋นตังกู้ แอ่วเล่นอยู่จอมกั๋น กับสามจอมขวัญปี้น้อง อันเกิดจากต๊องอัคคมเหสี วันเดือนปี๋ปันไขว้ ต่างขึ้นใหญ่เติงตัน เจ้าหอจันทร์ต๋นป้อ ก็หื้อจุมหน่อบุตราเฮียนศิลปาวิเศษ สัตเปทเจียงคาน ต๋ามโบราณแต่ไท้ หื้อจบแจ้งไขว้จุคนคน ก็มีหั้นแลนา โป ธิสัตโต ปนะจันตะกุมาโร ส่วนจันตะกุมารลูกเก๊าหน่อพระเจ้ายอดมุนี ผญาดีฉลาดจบสิบประสาทนำนา กั๋นอายุวัสสาแห่งเจ้า 16 ขวบเข้าเติงตัน เจ้าหอจันทร์ป้อไท้ก็หื้อคุณใหญ่เตียมใจ๋ ปาคนในอำมาตย์ตังนักปราชญ์อาจ๋ารย์ นำปันนาก๋ารหลายหลากออกไปจากเมืองขวาง ไปขอเอานางหน่อนาเอา ลูกเต้าเจ้าปัญจลนครสาลี บังอ่อนนาฏน้อย จื้อนางยอดซอยจันตะกุมารี มาเป๋นเตวีฮ่วมข้างแห่งหน่อเจ้าจ๊างจันตะกุมาร ต๋ามฮีตโบราณแต่ก่อนบ่หื้อผ่อนวันอันใด ถัดนั้นไปแถมเล่า เต๊าเป๋นเจ้าเอกราชา ก็หื้อขุนตางต๋ายศใหญ่ เอาค้อนไหก๋องใจ๋ สัญญาไปไขว้ดาวพับเขตเต้าราชธานี หื้อเจ้าปุรีไพร่ราชตังอำมาตย์โยธา ปากั๋นมามวลหมู่พร้อมนาอยู่ลานหลวง เล่นปันปวงจุอย่างต๋ามใฝ่อ้างใผมัน ถ้วน 7 วันเป๋นขนาด อย่าหื้อขาดคนใด จาวเวียงใจ๋ไพร่ไตตังน้อยใหญ่ ญิงจายลี้ปูนหลายหนุ่มเฒ่า ฮู้เงื่อนเก๊าสัญญา ต่างโสมนัสสาจื้นยาว ต๋ามอาชญาเต๊าเป๋นหมาย ต่างผันภายหลังลู่ไปสุมอยู่จอมกั๋น ละเล่นหลายอันหลายสิ่ง มหรสพยิ่งเอาใจ๋ เสียงก๋องใจ๋เปี้ยผาด บ่ฮู้ขาดเนืองนัน กั๋น 7 วันมาฮอด เต๊าเจ้ายอดเอกราชา ก็หื้ออุสสาภิเษกอดิเรกมงคล ยกยังต๋นลูกเก๊า คือว่าเจ้าจันตะกุมาร หน่อโพธิญาณต๋นสักสวาท หื้อเป๋นอุปราชแก่เมือง เปื้อหื้อรุ่งเรืองไปหน้า ได้เป๋นเจ้าฟ้าแตนต๋น ก็มีวันนั้นแลนา ยังภิกขาหารข้าวน้ำวัตถุพร่ำปัจจัย ตังผืนครัวใบเครื่องใจ๊ ต๋ามหาได้หรือมี อดขันตีกดแขวด พ่องฮับศีลแปดเจียงคาน พ่องสมาทานศีลห้า แล้วพร้อมหน้าภาวนาพระพุทธาตี้ไหว้สอนบอกไว้เป๋นตราว่า ตานะปาละตานศีลภาวนานี้เล่า หากเป๋นเก๊ากองบุญกระตำหนุนจะใจ๋ ย่อมเป๋นบุญใหญ่นำหน้า ติดตั๋วเฮาลาบ่พราก บ่ฮู้จากหายโหน จุมหมู่โจรถอยไร้ ลักเอาบ่ได้ดีหลี กั๋นนาเป๋นสะเป๋าดีเล่มกว้าง ปาข้ามต้าตางสะกอน ดับอาวรณ์โศกเศร้า บ่ฮู้แก่เฒ่าจะวำวาย บัดนี้ต้านตังหลายมวลหมู่มาพร้อมอยู่ฟังธรรม เปื้อหื้อบุญนำมากกว้างปันสมใฝ่อ้างปรารถนา จุ่งตั้งโสตาฟังทีดังจักจี้จะไข ลำดับไปติดต่อต๋ามบทข้อบาลี ว่า ตาตา เอโก กันดาหะโล นามะ พราหมโณ ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตะ ตา ในกาละนั้นยังมี พราหมณ์ผู้นึ่งเล่าเป๋นปโรหิตเก๊า อาจ๋ารย์แห่งเต้าภูบาลเอกราช มันสืบเจื้อจาติปโรหิตา ติดตวยมาบ่ผ่อน เจ้นปู่หม่อนต๋ายาย จื้อมันหมายบอกไว้ว่าปโรหิตใหญ่กันดหา กันดหาละพราหมณ์ มีปู๋มหลามต้องหญ้าต้องเท้อ ต๋าเลิกเลอ และจันเต้าว่ามันนั้นใส่ฮู้แจ้งไขว้จบท่อง ยังวัดกองวิเศษตังสาตรเปธมนต์ใจ๋ มันย่อมไปอยู่ป่าผ่อเฝ้าปฏิบัติเต้าเจ้าจุวันวัน ยามนั้นเจ้าหอจันทร์ถามถี่ มันก็จี้ทูลสา ไขปัญหาน้อยใหญ่ได้พร้อมไขว้เร็วไว เจ้าหอใจ๋ธิราชคะนิงขวาดหันกุล ว่าควรก้ำหนุนพราหมณ์เฒ่าหื้อเป๋นขุนเก๊าตัดความ เหตุฮู้กองงามจุสิ่งจบแจ้งยิ่งเหลือหลาย ยามยิ่งใจ๋ไพร่ไต่ฮ้อนเดือดไหม้มหา จักได้จ๋าตัดขาดต๋ามบทบาทกองธรรม เจ้าหอคำยศใหญ่คะนิงไขว้สุดปาย ก็รีบหมายความวางขาด คือป่งยังราชองค์การ หื้อปโรหิตาจารย์ผู้เฒ่าได้เป๋นขุนเก๊าตัดความก็มีหั้นแลนา โส พราหมโณ ส่วนว่าพราหมณ์นั้นไส้ได้เป๋นใหญ่ตัดความละกองงามแบบเบา เหลือเลาะหอยฮีตเก่ากองธรรม โลภะงำมืดบอด บ่เกิดรอดอบาย ยามยิ่งใจ๋ไพร่ไต่ฮ้อนเดือดไหม้มาหา หื้อมันพิจารณาสันที ใค่กล่าวจี้ตัดความ มันบ่กลับต๋ามแบบเบาธรรมศาสตร์เก่าเดิมมา คนได้จ๋าโดยซื่อบ่ซุกซ่อนหื้อตกปั่น ยังรางวัลสินจ้าง มันก็แสร้งอ้างกฎหมาย โต้ษบ่หลายสักกาก ป้อยมีโต้ษมากเหลือใจ๋ ส่วนคนใดนั้นโสดแม่นมีโบสถ์มีโต้ษแนะนำ กั๋นเอาเงินคำบาทไต้ซุกซ่อนใส่ตกปั่น เป๋นรางวัลสินจ้าง โต้ษย่อมห่างสูญหาย คนมีเงินหลายเหลือหลาก แม่นมีผิดมากปานใด ย่อมใค่กล่าวแก้หื้อบ่ได้แป๊ดีหลี ปันคนเคืองขียากไร้ บ่ได้ซุกใส่เงินคำ มันย่อมใค่กำกล่าวต้าน หื้อได้ก๊านบัดเดี่ยว มันบ่แลเหลวแบบเบา จ๋ารีตเก่ากองธรรม เอาเงินคำเป๋นใหญ่ บ่กึ๊ดไขว้ตางวาย คนยิ่งใจ๋จุผู้ อันได้ฮู้และหันต่างปากั๋น เอาไม้เตียนขวัญไขว้เวียงใจ๋ ก็มีหั้นแลนา เอกติวสัง ยังมีในวันนึ่งไส้หนอ พระตี้ไวทรงญาณ คือจันทกุมารอุปราช ออกจากผาสาทหอตน เดินเตียวหนไต่เต้าไปไหว้ป้อเจ้าราจา ดังปกติมาบ่ผ่อน ตั้งแต่ก่อนเดิมอ่อนหนอ ผู้ทอนนาตนองอาจ ก้อยย้ายบาทพันภาย ก็หันยังจายผู้นึ่งใส่อยู่ตี้ไก๋ตางเตียว มันรีบเร็วมาบ่จ๊า มานั่งต่อหน้ากองต๋าแล้วก็มายอมือสาขาไหว้ เยียะร้องไห้ตวยไปหน่อจอมไตรยอดซอย จึงกล่าวถ้อยจะถามว่า ดูราจายรามหนุ่มเฒ่า ต้านตุ๊กข์โศกเศร้าสังจา ป้อแม่สองขาต๋ายจาก ลูกเต้าพรากเป๋นผี หรือเมียหนีพรากข้างเป๋นป้อฮ้าง โดนเฮือน หรือใจ๋เฟือนปันบา ย้อนเปียธิกราภายใน หรือสายวงใหญ่ปี้น้อง ต๋ายจากห้องเมืองคน หรือเข้าของตนเมียดไวจ๋นถ้อยไร้ จึงเอาตนแห่งเฮาใคร่ฮู้ ต้านจุ่งกล่าวอู้ต๋ามราย ตี้นั้นจายไพร่ราชก็อภิวาททูลสา ว่าข้าแด่อุปราชาเจื้องเจ้า บัดนี้ขุนเก๊าตัดความคือกัน ทหารพราหมณ์ยศใหญ่บ่ตวยไต่ต๋ามธรรม สวะวางต๋ามแบบเบา โลภะเข้ากุมใจ๋ กั๋นคนใดสุขใส่ยังเงินบาทไตรคำขา มันย่อมจะกล่าวแก่หื้อได้แป๊ดีหลี แม้นโต้ษมีหลายหลาก โต้ษนั้นหากหายโหนปัน ดังคนยากไร้บ่ได้ใส่ตกปัน ยังรางวัลศีลจางมันบ่อ้างคุณา เตียนย่อมจะกล่าวตานหื้อได้ก้านดีหลี ความผิดมีแต่น้อยหื้อโต้ษใหญ่หอยตวยมา ข้านี้นาร้องไห้ย้อนคุณบาปตะบาปใบ้ตัดความ แล้วจายรามหนุ่มเฒ่าก็เล่าแต่เก๊าเถิงปาย หื้อเจ้าบุญภายอุปราชฮู้เสียงขาดต๋ามมีก็มีหั้นแลนา ตัสสะวัจจะนังสุตวา ส่วนอุปราชหนุ่มเฒ่า คือว่าเจ้าจันทกุมาร ดอกโพธิญาณต๋นสักสวาทฟังจายไพร่ราชทูลสา ยินคุณนาบอดน้อยจึงกล่าวถ้อยกำงาม ซึ่งจายรามไพร่ไตรว่าต้านอย่าได้เคืองขี ผิว่ามีเตี้ยงแต่ต้านดังต้านกล่าวแก่จะไข ต้านจุ่งจอมเฮาไปด่วนหาวไป สู่ดาวโลงพิจารณา เฮาจักจะตัดขาดต๋ามบทบาทกองธรรม ก๋านไขกำเมี้ยนแล้ว เจ้าหน่อแก้วบุญภายก็ปาจายไพร่ไตรรีบสะไซ้ผายพัน โดยเร็วปันไวว่องกั๋นไปรอดห้องพิจารณา ก็ถามขีญาแต่เก๊าตราบต่อเต้าเถิงไป ตังสองฝ่าย ตังสองฝ่าย สองฝ่าย สองฝ่ายหื้อฮู้ฮ้ายและดี เจ้าหน่อบุญมีถามถี่หื้อเสียงตี้สงสัย เขาก็ไขเงี่ยนเก๊าบอกแก่เจ้าจุประก๋าน ตังพิญาณน้อยใหญ่ถามเสียงไขว้ญิงจาย เขาตังหลายกลัวโต้ษอันฮ้ายโหดมาปาน ต่างก็มาทูลสารก้มเกล้าบอกแก่เจ้าต๋ามมี หนอมุนีต๋นผ่านแผ้วฟังเมี้ยนแล้ว นามใดก็หันใสแจ้งถี่ บ่มีตี้สังกาว่าขุนต่างต๋า ป้อเต๊าคือปู่หาดฮาวกันดาหะ กันดาหาละพราหมณ์ ได้ตัดความไพร่ไตรผิด ฮีตแต่ไท้กองธรรม โลภะนำมืดเศร้า เว้นแบบเบากองดี หื้อเจ้าปุรีไพร่น้อยได้ต๋ามก้อยเครื่องกา อุปราชายศใหญ่คะเนงไขว้สุดปลาย ก็หื้อจายไพร่ไตรกลับแป๊ได้ต๋ามธรรม โต้ษหนานำหลายหลาก อันพราหมณ์หากตัดหมาย ก็หื้อหายเปล่าว่าง บ่หื้อค้างติดต๋น ก็มีหั้นแลนา สัพเพจนา อันว่าคนตังหลายมวลหมู่อันได้ฮู้และหัน ว่าหนอขุนทันยอดซอยได้ตัดถ้อยคดีความไต่ตวยต๋ามบทบาทมนุษยศาสตร์เจียงคาน ต่างก็มาสาธุก๋านสะเซ้า ตังดังลอดดาวแดนไกล เมื่อนั้นเจ้าหอใจ๋เอกราชอยู่ในผาสาทโรงก๋าน ฟังเสียงเนืองนันบ่ผ่อนมาจากบ่อนไกลต๋า ยินสังกาหลายแหลกหลายแหล ว่าเสียงนั้นมาแต่แดนใด เจ้าเวียงใจ๋ตั๋วดาวโจมจื้นยาวสังจา หรือเจ้าโสมนัสสาจื้นสู่ย้อนเผ่าผู้คนใด ก็ถามคนในแคว้นใจ๊อันอยู่ไกลกองต๋า ว่าเจ้าปราชใหญ่น้อยได้จื้นจ้อยจมบานหื้อสาธุก๋าน บ่ผ่อนนะ ต่างดังตังไขว้บ่อนเวียงใจ๋ เป๋นคนใดนั้นเล่า เป๋นเหตุเก๊าปามีเฮาหรือเขายินดี จื้นสู้ย้อนเผ่าผู้คนใด ขุนเตียมใจ๋นั่งไกล ก็ขาบไหว้ทูลสา ใค่ขีญาบอกเล่าหื้อแก่เต้าเจ้าต๋ามมี เจ้าปุรีฟังแล้วใจ๋ผ่องแผ้วนำหนา ว่าราชบุตรายศใหญ่ปฏิบัติได้ต๋ามธรรม คนหนานำจมจื้น จึงยอมือยื่นสาธุก๋าน เถิงเมื่อนั้นหนอไปนา ได้เป๋นเจ้าฟ้าผาบปาลา เตี้ยงจักลือจาแผ่กว้าง ใผบ่อ้างเตียมตัน เจ้าหอจันทร์เอกราช คะนิงขวาดสุดปาย จึงรีบหมายปงขาด คือว่ามีราชองค์ก๋าน หื้อจันตะกุมารลูกเต้า ได้เป๋นเก๊าตัดความ แตนปู่พราหมณ์บาปใบ้ อันบ่ตวยไต่ต๋ามธรรม ก็มีวันนั้นแลนา ส่วนกันหะกะกันดาหาละพราหมณ์ ลวดบ่ได้ตัดความมา ย้อนบ่ต๋ามแบบเบา ฮอยฮีตเก่ากองธรรม ตัณหานำมืดบอด บ่กึ๊ดฮอดตางวาย โลภะหลายเหลือหลาก ก็เสื่อมจากลาภะสักก๋าน ฝูงบริวารจ้วยใจ๊ มีพร้อมไขว้เดิมมา บัดนี้นานี้นายนาบ่มีหมู่ข้า ญิงจายวงศาสายปี้น้อง บ่มาสู่ห้องเกหา เต้าเอกาเปลี่ยวว่าง ดังอยู่ป่ากว้างดงไพร ตังปัจจัยข้าวน้ำ วัตถุพร่ำอาหาร ของกิ๋นหวานลูกไม้ เกยมีไว้ถมท้อง บาดนี้ของใหญ่น้อยหล่อแต่น้อยบางต๋า ใผบ่นำมายื่นตอนดังเมื่อก่อนเดิมอ่อน พราหมณ์ผมปอนหาวหาดก็อาฆาตในใจ๋ว่าเจ้าห่อใจ๋ยศใหญ่ บ่หื้อเฮาได้ตัดความ ย้อนใจ๋ลามหนุ่มเนา คือว่าเจ้าจันทกุมารได้ทูลสารสนส่อหื้อเต๊าต๋นป้อปงปัน หื้อตั๋วมันนั้นเล่าได้แตนตี้เก่าตั๋วเฮา เฮาได้หมองเหงาต่ำก้อย คนใหญ่น้อยก็มานินทา ย้อนอุปราชานั้นเล่าเป๋นเหตุเก่า ปามีลาภหายหนีกว่าจ้อย จ๋าลวงซอยสุดปายเข้าของหลายแต่ก่อน บัดนี้ผ่อนบังต๋า ย้อนอุปราชาน้อยเนตรเป๋นเก๊าเหตุปาวาย เฮาควรขงขวายค้ำคาหื้อมันคว่ำหน้าดับขัน โดยเร็วปันด่วนสั้น บ่หื้อมันอยู่มันเมินไป กันมันได้ไก๋พรากคัง หรือม้วยม้างเมื่อมอน เต๊าภูธรธิราชหายไม่มาดมองเหงา เตี้ยงหื้อตั๋วเฮานี้เล่าได้เป๋นขุนเก๊า ตัดความกันดาหาละพราหมณ์บาปใบ้ ม้ำมึกไว้ในใจ๋ เยียะหน้าใสจื้นจอย บ่ต่ำก้อยเครื่องกา ไปรุมราอยู่เฝ้าปฏิบัติเต๊าเจ้าภูธรดังเดิมอ่อนเมื่อก่อน บ่ยังหย่อนวันใดก็มีหั้นแลนา เอกติวสัง ยังมีคืนนึ่งใส่ต๋นเต๊าไท้เอกราชา พงสัญญามะม้อยในผาสาทซอยใสสี ยามร้อยตี๋ดาวรุ่ง ยามร้อยตี๋ดารุ่ง เต๊าก็คงฝันหัน ว่าได้ขึ้นสวรรค์จั๊นฟ้าไปรอดแหล่งลาตาวติงสา แอ่วไปมาเลียบไขว้หันผาสาทใหญ่เมืองบน คือเวไชยนต์ผาสาทแห่งเต๊าราชอินตา สูงเหลือต๋าใหญ่กว้าง บ่อาจอ้างวรรณนา คือบ่อาจจะกล่าวจี๊ว่างามล้ำตี้ปานใด เจ้าห่อใจ๋ผ่อคอยใจ๋จ่องหอยติดหวั่น ผ่อจุอันจุสิ่งงามล้ำยิ่งเหลือประมาณ ผ่อหอวิมานผาสาทตั้งใหญ่หยาดหลายลาม หากดูงามเลิศแล้วย่อมแล้วโดยแก้วและคำแดง รัศมีแสงใสส่องไปไขว้ห้องอาณา หันเตวธิดาหลายแล มีจุแง่พิมานสมเจียงคานผาเสริฐงามล้ำเลิศนำหน้า บ่อาจจะกล่าวจี๊ว่างามล้ำตี้ปานใด เจ้าห่อใจ๋เอกราชสัตตาสวัสดิ์เล็งหันยังสาวสวรรค์แว่นฟ้า ใจ๋ปันบ้าเมาวิน สาวบนดินโลกกว้างอันกล่าวอ้าง สาวบนดินโลกกว้างอันกล่าวอ้างวรรณนา ว่าทรงโสภาผาเสริฐงามล้ำเลิศเหลือใจ๋ กันนำไปต่อหน้าแห่งสาวแว่นฟ้าเมืองบน นางเนืองคนนี้เล่าก็เหมือนนาตะ ก็เหมือนข้างเทาดีหลี เจ้าปุรียศใหญ่ใจ๋ปันไหม้เววา ย้อนปิญาใฝ่หอยยังสาวอ่อนน้อยเมืองสวรรค์ บ่ใคร่ผายผันละพรากหนีละจากไปไหน เต้าตัดใจ๋จากหั้นก้อยสอดดันผันผาย บ่นานหลายแต๊ไส้ก็รอดสวนดอกไม้นันทวนุญญาณ ดอกดวงบานหลายแหล่มีจุแง่ อาณากลิ่นกันทารสเร้าหอมตั้วเต้า ขงสวรรค์มีหลายพันหลายสิ่ง พร้อมถ้วนยิ่งหลายสี ขาวเหลืองแดงดีแสดส่อ พ่องเป๋นจ้อเป๋นปวง พ่องดอกดวงดอกซอย พ่องฮอยเป๋นสายใยใย หยาดเป๋นเต้าไข่กีบเก๊าละตี พ่องเล่นตุริยะนนตี หลิ่งหลู่เมาบน บ่ใคร่ถอยหนละพราก บ่ใคร่หนีจากไปไหน เจ้าหอใจ๋ธิราชได้หัน นางนาฏเตวธิดามีนำนาบ่น้อย ในผาสาทซอยหน่อเมืองบน คือเวไชยนต์ ผาสาทแห่งเต้าธิราชอินตา ลวดมีตัณหาเกิดต้องในแห่งห้องหอระไทย หัวใจ๋ไหวสว่าน ไหวสว่านฟุ้ง ลวดสะดุ้งมื่นต๋า ยามสุริยาดาส่องยังโลกห้องเมืองบน ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังจันตะกุมารผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง